서해안에 폭소리내려가지고 다 풀이 덮었는데 우리 염소들이 그래도 겨울에 염소들 사료로 봄똥을 심어놓은 것들이 얘들 이렇게 눈이 와서 풀이 다 덮였는데 봄똥 뜯어먹느라고 지금 정신없어요 배들이 불러가지고 다 이놈도 그렇고 다 새끼를 뱄어요 새끼를 뱄서 통통해지고 있죠 우리 새끼들은 또 저번 가을에 낳았던 새끼들은 또 이놈은 새끼는 안 뱉고 한 3개월째 접어둔 놈들인데 이놈들은 아주 열심히 봄똥을 먹고 있네요 무공의 봄똥이 얼마나 맛있겠어요 사람들 샐러드 먹는 것처럼 아주 맛있게 먹고 있어요 두 놈들이 보통 때는 엄마가 가면 와서는 막 옷도 막 물어뜯고 그런데 오늘은 아주 염소장에 갇혀서 있다가 이제 마른풀 먹다가 호박하고 마른풀하고 고구마줄기 뭐 옥수수 때 이런거 먹다가 지금 봄똥 먹고 있느라고 정신이 없어요 아유 맛있나봐요 아 맛있어요 맛있니 깜순이 맛있어요 이게 둘 다 암놈이에요 아유 정신없어요 먹느라 아유 정신없어요 먹느라